자! 자기야, 나 땀 따줘 우리 설이가 좋아하는 스타일로 잠시만요, 제 친구를 이렇게 찍어서 아, 너무 커, 너무 커 앙 똥 많아, 똥 많아, 나도 땀 따줘 너 미쳤냐? 너랑 나랑 몇 년 치운데 땀 하나를 못 따줘 나도 땀 따줘 어, 그래 알았어 어, 땀 따줄게 땀, 땀 따줄게 아... 음... 아니, 쌈 싸달려면 내가 평생 잊지 못할 쌈을 싸줄게 아... 어... 쌈 먹었어요 이 쌈이냐? 이 쌈이야? 쌈이지 뭐야? 그 쌈을 왜 이렇게 싸줘? 많이 싸줬잖아, 사람 되라고 말을 세게 자, 가자, 가자, 가자 많이 싸워, 어? 뭐야? 뭐야 이거? 어, 뭐야? 너가 뭐야? 그 장식으로 음... 아멘